올여름에는 무려 54일간의 긴 장마가 있었죠. 지난주에 태풍 바비, 이번에는 제9호 태풍 마이사까지 올라왔습니다. 날씨에 이렇게 관심을 가진 적이 있었나 싶을 정도인데 언론은 이 문제를 어떻게 다루고 있는지 KBS 신방실 기상 전문 기자와 함께 또 얘기 나눠보겠습니다. 어서 오세요. 안녕하세요. 네, 반갑습니다. 네, 뭐 초면에 이런 말씀드리기 좀 뭐하지만 저는 이분을 TV에서 보고 싶지 않습니다. 왜냐하면 이제 태풍과 함께 나타나시고 네. 이분이 나타나시면 제가 진행하는 더 라이브가 항상 결방이에요. 죄송합니다. 그래서 오늘은 좀 제가 네. 굉장히 날카롭게 네, 네. 오늘 좀 대하겠습니다. 네, 알겠습니다. 더라이브 결방에 대해서는 어떻게 생각하세요? 저희가 재난방송 주간 방송사다 보니까 뭐 태풍이 오거나 장마 또 역대급 가장 긴 장마 때 거의 재난방송을 가장 많이 하거든요. 타사들과 비교해서도. 그래서 정말 피치 못하게 결방에 저희가 죄송하다는 말씀을 드리고 싶고요. 그래서 또 국민들의 피해를 또 줄이는데 좀 네. 도움이 되지 않았나 그런 생각이. 굳이 뭐 신 기자가 죄송해야 할 필요는 없어요. 네, 아니, 그건 뭐 미션에서 결정하는 건데. 네, 유감으로. 자, 태풍 장미까지 겹치면서 역대 최장 기간의 장마가 계속되던 8월 11일이죠. 일부 언론의 헤드라인에 이른바 기상 망명족이 등장했습니다. 당시 기상청의 예보가 번번이 빗나갔는데 그러자 해외 기상 예보 사이트를 찾는 사람들을 소개한 건데 언론의 관심이 기상 망명족에 쏠린 이유 어떻게 좀 보세요? 실제로 그 기상청에 대한 불신이 굉장히 높습니다. 책임감을 느껴야 됩니다. 네, 정말 높습니다. 네, 그러다 보니까 그 날씨 예보는 기상청보다 속담이 더 정확하다. 뭐 이런 비아냥이 있어요. 날씨와 관련된 속담이 사실 많지 않습니까? 뭐 예를 들면은 개구리가 울면 비가 온다. 뭐 이런 것들 있잖아요. 그래서 잘 만든 속담 하나, 열 기상청 안 부럽다. 이런 말도 생겨나고 있는 상황입니다. 웃을 일이 아니에요. 네, 맞습니다. 아니, 저희가 또 말씀드리고 싶은 게 저희가 예보를 한다고 아시는 분들이 되게 많아요. KBS에서 예보를 한다. 그래서 예보가 빗나가거나 하면 저희 회사에 전화가 와요. 네, 저희 그렇죠. 기상센터를 바꿔달라. 그래서 왜 이거 우산을 가져갔는데 비가 안 왔다. 그럼 저희는 기상청 번호를 알려드리거든요. 네. 2181에 131 전화 돌리시면 됩니다. 그러니까 저희는 예보를 하지 않고 네. 국가기관인 기상청이 예보하는 걸 당연히 전달하는 그렇죠. 역할을 하는 언론이잖아요. 근데 이런 오해를 같이 받고 저희가 뭐 기상청 예보를 보도했을 때 댓글이 굉장히 욕을 하는 댓글들이 저희에게 똑바로 해라. 그럼 저희는 그냥 기사를 쓴 건데 그런 오해가 좀 되게 많습니다. 하여튼 문제만 막무가내로 못 생기면 믿겠다고 하시는 분들도 계세요. 정말 전화하셔가지고. 많습니다. 네, 문제만 생기면 이런 책임 회피 정말 많이 봤던 장면입니다. 네, 저희는 늘 오해예요. 이거 저희 말씀드리고 싶습니다. 국민 여러분. 예보는 기상청이, 보도는 KBS가 합니다. KBS. 확실하게 선 그었어요. 받아서 한다 우리는. 네. 기상 망명족. 네. 이 신조어잖아요. 어떻게 보셨습니까? 최근에 그 제일 유명해진 뭐 어찌 보면은 그 나라잖아요. 근데 노르웨이가 제일 유명해졌잖아요. 근데 예전에 혹시 아시는지 모르겠습니다. 노르웨이 치면 포탈에 치면 연관 검색어가 1등이 고등어였어요. 그 노르웨이 하면 고등어였죠. 그렇죠. 근데 2위로 떨어졌답니다. 지금도 치면은 2위가 나와서 노르웨이 기상청이 1위예요. 그러니까 이게 웃어야 될지 뭐 저도 사실은 노르웨이 하면 고등어였거든요. 근데 저도 모르게 이제 노르웨이 기상청 막 그러고 또 체코 치면 원래는 프라하였대요. 근데 윈디로 바뀌었답니다. 윈디? 그러니까 이런 상황이 약간 뭐 찜찜하기도 하면서 뭐 웃기기도 하면서 뭐 어쩔 수 없나 뭐 이런 생각도 좀 드는데 저 개인적인 생각은 언론에서 다시 또 이것도 이분법인 것 같아요. 이분법이고 어찌 보면은 그 오보가 아니라 오차잖아요. 정확하게 따지면 이건 기상은 굉장히 과학의 영역이라서 오차가 있지만 오보라고 보기는 좀 그래요. 억울한 구석도 분명히 있을 것 같아요. 그러니까 이렇게 해서 뭐 얘기를 하고 또 웃기도 하고 그다음에 특히나 코로나19 때문에 날씨가 좀 좋아졌으면 하는데 그런 것들 때문에 조금 찜찜한 마음은 알겠지만 언론에서 조금 이게 이래서 틀리더라. 그다음에 코로나19 시기에 특히 이렇게 날씨가 조금 안 맞는 건 이런 이유더라. 뭐 이런 얘기들을 해주면 뭔가 균형도 맞추고 그리고 독자들도 좀 흥미를 가지지 않을까라는 생각이 좀 듭니다. 오보가 아니라 오차다. 저는 기사들 보면 이게 그 예보에 대한 여론을 전달하는 의미는 있다. 하지만 기상청이 계속 잘못해서 국민들이 화났다로 기사가 끝나버리면 사실 안 되잖아요. 그 원인에 대한 분석이 나와야 되고
구체적으로 얼마나 잘못됐는지, 그다음에 해외 기상청과 기술력에 있어서 어떤 차이가 있는지, 무엇이 필요한지 그런 것들이 분석적으로 제시가 돼야 되는데 그런 것들은 많이 찾아볼 수 없어서 좀 아쉬웠죠. 그런 분석 기사들은 좀 몇 개는 있었는데 눈에 띄지는 않았어요. 네, 좀 조금 전에 뭐 신방실 기자가 기상청의 이제 책임 전가를 하는 모습 우리가 잘 목격했는데 언론도 문제가 없지 않습니다. 태풍마저도 스포츠화 시켜버립니다. 맞아요. 8월 27일 파이낸셜 뉴스를 보면요. 태풍 경로 예측 이번에는 기상청이 윈디 이겼다. 윈디 승. 8월 27일 MBN은 태풍 경로 예측 기상청 vs 윈디. 예. 이런 식으로 보도하고 있다는 거. 이거 책임감 느껴야 됩니다. 네. 사실 전형적인 경마 보도라고 할 수 있을 것 같고요. 워낙에 언론은 갈등을 사랑합니다. 갈등이 있었을 때 게다가 이거는 정답이 금방 나오잖아요. 누가 승이고 누가 패라는 게 나오다 보니까 이런 데 좀 매몰되는 듯한데 아까 기상망명족이라는 호명도 그렇지만 굳이 그렇게 부정적 호명을 붙일 필요가 있느냐라는 생각이 들어요. 그러나 부정적 호명일 때 훨씬 더 클릭수가 느는 건 사실이죠. 가령 기상 얼리 어댑터라던가 기상정보 수집가, 기상정보 프론티어 이렇게 붙여버렸다면 이거 뭐야? 무슨 홍보 문구야? 이러면서 사람들이 관심을 안 가질 거니까. 그러나 날씨는 정확성의 영역이지 위계 영역이 아니거든요. 뭐가 더 낫다, 그르다의 의미보다는 어떤 게 더 정확함으로 이런 수치를 좀 더 반영하면 좋겠다. 이런 어떤 기준이면 좋겠다라고 좀 대안을 제시할 수 있는 언론이면 좋을 텐데 그냥 저는 좀 이름을 붙여보자면 이간질 저널리즘이라고 생각이 듭니다. 그냥 너무나 쉬운 어떤 답이 나와 있고 그리고 어떤 점에서 기상은 누구나 공공선이고 공공재라는 생각이 들고 있기 때문에 여기에 딴지를 걸면 왠지 정파성이 없어 보이거든요. 그러니까 되게 쉽게 자유롭게 이간질을 하는 게 아닌가라는 생각이 들기도 합니다. 예, 예. 저도 그 기상망명족이라 그래서 저도 이 프로그램 나와가지고 계속 레이블링의 어떤 위험성에 대해서 말씀드렸잖아요. 레이블링이 되면 사실 본질은 사라지고 이미지와 선입견만 남는다고 하는데 근데 저조차도 사실은 무슨 저널리즘 이렇게 또 레이블링을 하고 있는 것 같아요. 그래서 저 자체도 좀 경계해야 되겠다라는 생각은 드는데 아까 이제 경마 저널리즘 말씀하셨는데 경마 저널리즘의 2020년 버전이 좀 보이고 있는 것 같아요. 1번마, 2번마, 3번마 뭐 이런 식으로 되는데 많이 이게 지금 다니신 것 같네요. 잘 보셨어. 본질은 사라지고. 근데 왜 이 말씀을 드리냐면 최근에 젊은 대중이 MMORPG에 굉장히 익숙하지 않습니까? 그러니까 게임이 익숙하고 또 그게 편해요. 그러다 보니까 뭐뭐뭐 승 그리고 막 중간에 VS 있고 막 그러면 그 약간 엔터테이닝 팩터도 있는 것 같아요. 언론은. 그러니까 그런 부분인데 조금 안타까운 것은 국가기관이고 뭐 무조건 사랑한다 뭐 이런 건 아니고 시장의 원리에 입각해서 뭔가 이렇게 경쟁력을 키워야 되는 건 맞긴 합니다만은 그럼에도 불구하고 뭔가 오보청이라든가 그다음에 필연적으로 망신 주기가 되면 한 사람이 희생돼야 되잖아요. 그러니까 그런 부분에 있어서는 조금 안타까운 부분이 좀 있습니다. 예. 그러니까 이런 태풍과 관련해서 게임식 보도를 하면 결국 가장 가슴 아픈 사람은 태풍 피해를 입은 분들일 맞습니다. 것 같아요. 그래서 그분들의 목소리나 지금 현재의 입장이 어떤지를 게임식 보도할 시간에 그런 걸 좀 해줬으면 좋겠다는 생각이 드는데 지금 또 그 태풍 마이삭과 관련해서 또다시 그 대결 구도의 보도가 나오고 있더라고요. YTN이 1번 루사 대 한국 매미 진로 예보 또 시험대라는 제목으로 한국과 일본의 기상청 태풍 진로 예측을 비교를 해서 기상 측의 예측 능력을 언론이 다시 한번 또 시험대에 올렸다 이런 생각이 듭니다. 예. 딱 이 기사는 또 일본과 한국이에요. 예, 그래서 더 이렇게 눈에 들어오는 것 같기도 합니다. 예, 예. 자, 태풍 진로를 두고 이런 식으로 평가하는 기사를 쓰는 게 글쎄요, 정말 일종의 관행이라고 보십니까? 신방실 기자. 이거 벗어날 수가 없어요? 네, 사실은 이전에도 태풍이 늘 상륙을 했을 때 뭔가 이런 기사가 늘 반복이 예. 되어 왔고요. 과거에 뭐 태풍 볼라벤도 그렇고 아니면 기상청이 너무 일찍 태풍을 죽여버렸다. 태풍이 온대 저기압으로 약화되는 시점을 태풍이 우리 기상청은 빨리 죽였는데 미국이나 뭐 이런 쪽은 계속 살려서 뒀는데 또 그런 음모나 왜 기상청에서는 빨리 이렇게 소멸시켜 버렸냐 뭐 이런 논란부터 끝없이 이런 것들이 나오거든요. 근데 이런 식으로 결국은 해외 기상청이나 우리 기상청이랑 누가 잘 맞았느냐를 두고 몇 킬로미터 오차 이렇게 수치적으로 비교를 하면서 누가 더 잘했니 이런 식으로 해봤자 결국 얻는 것도 없고
있고 이렇게 뭐 우리 기상청에 대한 불신만 계속 쌓이게 하고 이런 보도들이 그래서 결국은 기상청이 이번 태풍에 대해서 이제 예보를 했을 때도 바비가 생각보다 약했기 때문에 사람들의 불신이 너무 큰 거예요. 그리고 네. 언론 보도나 이런 걸 봤을 예. 때 바비가 뭐 사람이 날아갈 만한 바람이 분다더니 다 거짓말이었다. 그래서 이번 태풍 마이삭 같은 경우는 뭐 매미랑 비슷하다라고 해도 아무도 그거를 신뢰하지 않고 결국은 지금 북상하고 있는데 뭐 굉장히 세도 피해가 발생하고 그 피해를 입은 사람이 고스란히 그 언론의 어떤 그런 보도 행태에 의해서 희생이 될 수가 있다는 거죠. 언론은 책임지지 않는 이런 경기 중계식 보도를 하고 빠져버리지만 결국 거기에 휘말려서 기상청 예보를 무시하고 뭐 서핑을 간다든지 계곡에 가신다든지 해서 피해를 당하는 건 그분들이 될 수가 있다는 점에서 문제가 될 수 있을 것 같습니다. 예. 해외 기상청 얘기를 해주셨는데 사실 뭐 지상파 메인 뉴스도 태풍 예보를 할 때 한국과 해외 기상청 예보를 골고루 이제 전하기도 하거든요. 어떤 차이가 있는 거예요? 실제로 그 기상보도 준비할 때 해외 예보도 많이 참고를 하시나요? 네, 저희가 일단은 가장 먼저 보는 게 한국 기상청의 예보고 동시에 아까 얘기가 나왔지만 뭐 윈디 요즘 정말 체코가 윈디로 정말 유명해졌잖아요. 그래서 윈디가 이제 사람들한테 보급이 되면서 기상청보다 먼저 대중들이 다음 태풍 뭐가 나온다. 이번 9호 태풍도 그렇고 10호 태풍도 이미 인터넷에서는 얘기가 나오고 있습니다. 기상청이 공식적으로 발표를 하지 않아도 그렇게 되면서 이제 사람들은 기상청보다 자기들이 더 빠른 정보를 접하고 있고 이런 거에 어떤 또 쾌감이나 이런 걸 느끼는데 사실 윈디는 굉장히 정확하거든요. 저희도 기자들도 많이 참고를 아 그래요? 하는데 완전 망명적이에요. 네. 그래서 윈디를 해석할 수 있는 것과 그냥 이걸 그냥 주어진 어떤 결과 몫을 갖는 건 굉장히 다른 얘기인데 저는 지금 신방실 기자 얘기가 윈디를 의존한다라는 이 얘기와 우리 같은 언론 일반적인 소비자가 윈디를 또 의존하는 건 굉장히 큰 차이가 있을 걸 생각하고 이 사이에 언론이 있어야 된다고 생각을 하거든요. 전문가가 아무리 외국 게 더 정확하고 우리나라가 부정확하더라도 그걸 또 비교해 주는 게 맞는 건데 그런 부분에서는 언론이 좀 그저 보도자료 의존한 채 그냥 약간 뭐 승패나 가르고 한편으로는 피해 규모를 숫자로 적어내는 것 그 정도면 머무르는 게 더 문제가 아닌가 싶기도 해요. 조금 그 뭐랄까 동일한 그 용어를 쓰는데 이해가 조금 다른 것 같아요. 그러니까 예를 들어서 기상 전문가가 볼 때 정확하다라고 얘기를 하는 것. 그리고 저 같은 일반인이 생각할 때 여기 이제 서핑 막 이렇게 타고 가고 이런 분들이 정확하다라고 하는 그 용어의 정의는 다를 것 같아요. 그러니까 기상 전문가가 볼 때는 민디에서 뭔가를 제하는데 무슨 180 뭐가 어떻고 뭐 이렇게 수치상으로 정확하다라고 얘기를 할 거 아니에요. 근데 일반인은 그런 거 모르겠고 내가 나가서 서핑을 타도 되냐 안 되냐. 그리고 우리 집 지붕이 날아가 안 날아가 이게 정확도인 것 같아요. 그러니까 그 와중에 소통의 어떤 뭐랄까 갭이 좀 있는 것 같아요. 근데 그런 걸 해결해주는 역할을 언론이 좀 했으면 좋겠다. 아니 그러면 이 시점에서 KBS 그 기상 전문 기자로서 네. 기상청에서 나오는 자료는 뭘 참고하시는 거예요? 기상청에서 저희는 사실은 일기도나 예. 이런 걸 직접 다 보거든요. 저희는 기상청에서 예. 나오는 어떤 고도별로 일기도가 있고 예. 이런 걸 보면서 아 태풍 발달하기 전 단계의 어떤 저기압들이 어디에 있다 아니면 대류나 이런 것들이 활발한지 이런 것들을 모델들을 다 보고 예. 하고 기상청에서는 이제 공식적인 보도 자료를 내고 태풍이 올 때마다 이제 브리핑을 하죠. 언론 브리핑이라고 해서 기자들을 모아놓고 질의응답을 하면서 뭐 유사 태풍이 과거에 뭐였다. 예. 이번에는 뭐를 조심해라. 이렇게 공식적으로 나오는 자료와 또 저희가 직접 해석하는 자료들 이런 거를 통해서 취재를 하고 있습니다. 그럼 그럼 최종 제가- 결정은 네. 윈디를 보고 하시고. 아니요. 윈디는 참고 자료고 윈디라는 게 절대적인 기준은 아니고 윈디는 그냥 시뮬레이션을 보여주는 툴이에요. 그러니까 거기에 보면 어떤 태풍의 발생이나 강수량이 어떻게 움직인다 이런 걸 보여주는 시뮬레이션이고 윈디의 기반이 되는 게 유럽 중기예보센터의 그 수치예보 모델과 미국 모델이거든요. 두 버전을 선택할 수 있는데 예. 유럽 모델은 전 세계 1위 모델이에요. 가장 정확한 예측도가. 그러니까 그 유럽 모델이 생산한 예보를 그냥 시각화해주는 앱이라고 그냥 보시면 돼요. 윈디는. 그게 기상 어떤 예보를 하는 어떤 기관이나 이런 것들이 아니라
표출하는 시각적으로. 네. 아니 그럼 제가 단도직입적으로 네. 하나 여쭤보겠습니다. 지금 뭐 기상 망명종 얘기가 나오고 있는데 지금 유럽 모델이 정말 세계 1위다. 뭐 이렇게 네. 강조를 하셨는데 그러면 우리나라의 날씨 예보도 네. 그 모델이 실제 더 정확하게 맞출 수 있느냐 이게 좀 아니죠. 궁금한 거예요. 네, 그건 또 아니에요. 그건 아니다. 그건 아. 아니다. 왜냐면 유럽 모델이어서 전 지구 대상으로 하고 그 한 부분이 우리나라일 뿐인 거고요. 네. 우리나라는 유럽이랑 지형도 다르잖아요. 산이 되게 많고 삼면이 바다고 그래서 잘 안 맞아서 우리가 지난 10년 동안 개발을 한 게 한국형 수치예보 모델입니다. 예, 예. 10년 동안 개발을 해서 올해 4월부터 예보에 실제 투입이 됐고 이 모델은 유럽 모델에서 잘 맞지 않던 우리나라의 국지적인 특성, 그다음에 뭐 비구름대가 서해상에서 발달해서 갑자기 들어오고 하는 것들을 훨씬 잘 예측하기 위해서 만들었고 지금 보정하는 과정을 거치고 있는데 예, 정확도가 그래서 갑자기 한국형 모델만 쓸 수가 없기 때문에 그 전에 우리 기상청이 쓰는 건 영국 모델이었어요. UM이라고. 그래서 영국 모델이랑 지금 한국형 모델을 같이 사용해서 올 장마 계속 같이 예보를 하면서 또 잘못된 오차를 줄여나가고 이 새 모델은. 또 우리 모델을 갖고 있는 것 자체는 우리의 힘이고 영국 모델을 이렇게 돈을 내고 쓰긴 하는데 우리 지형에 맞지도 않을 뿐더러 거기에 그 모델 자체를 우리가 수정할 수도 없고 예, 예. 그냥 주는 대로 써야 하기 때문에 개발을 한 거거든요. 그래서 앞으로 더 나아지지 않을까. 우리도 모델을 갖게 됐으니까. 네. 아니 그러면은 성동구 날씨를 맞춘 그 노르웨이 기상청의 관련 보도는 어떻게 보셨어요? 네, 그거 네. 저도 봤는데 저도 그 보도를 보고 기상청의 베테랑 예보관들한테도 물어봤어요. 그러니까 국민들이 노르웨이 기상청 앱을 보면서 훨씬 잘 맞는다고 한다. 기상청 분들도 다 그 앱을 까시고 들어가서 보셨다고 하더라고요. 얼마나 정확한지. 근데 그 성동구 기사나 일부 일간지에서 예, 예. 뭐 어떤 특정 날짜에 서울에 비가 몇 미리가 왔는데 서울 무슨 구에 기상청보다 노르웨이가 정확했다. 뭐 이런 보도들이 있더라고요. 네. 근데 제가 생각하기엔 그렇게 만약에 그런 보도를 하려고 마음만 먹는다면 수십 번을 할 수가 있어. 왜냐면 굉장히 디테일한 사례들을 특정한 시각 그리고 특정한 지역을 골라서 그때 자기 정말 입맛에 맞게 그 어떤 뭐 서울에서도 도봉구, 뭐 성동구, 영등포구 날씨가 다 다르잖아요. 예, 예. 요즘 비구름이 굉장히 국지적으로 많이 와서 강남과 강북의 날씨가 다르고 강남에는 비가 오는데 뭐 여기 강북은 안 온다. 정말 그런 현상들이 많은데 그 노르웨이 기상청이 더 정확한 강수량 예보를 한 거를 뽑아내고자 한다면 충분히 그런 사례를 많이 뽑을 수 있고. 그러니까 맞을 때도 있지만 틀릴 때가 더 네, 많다는 그렇죠. 거군요. 맞을 때를 충분히 뽑아낼 수 있고 네. 특히 노르웨이 기상청은 그냥 우리나라를 대상으로 어떤 상세한 예보를 생산하는 게 아니라 그렇죠. 그냥 전 지구 중에 한 네. 지역으로 평균적인 값을 계산하기 때문에 그렇겠죠. 어떤 국지적으로 비가 많이 온다든지 이런 건 전혀 예측을 못 하거든요. 그래서 노르웨이 기상청 예보에 의지를 해서 만약에 뭐 캠핑을 갔다. 계곡에 예. 그랬다가 정말 국지적으로 비구름대가 만들어져서 장마 때 그런 현상이 정말 많았습니다. 그때 막 태풍이 들어오고 하면서 수증기 공급돼서 경기 북부 이 지역에 굉장히 비가 많이 오고 그럴 때 고립이 될 수 있는 예, 거죠. 예. 계곡이나 이런 쪽에서. 예. 왜냐하면 평균적인 강수량만 예보할 뿐 국지적인 이벤트에 대한 예측이 전혀 없어요. 이런 류의 보도는 그럼 굉장히 위험할 수 그렇네요. 있겠네요. 사주를 보는 주역조차도 역술가가 해석을 해서 알려주잖아요. 네, 맞아요. 그리고 엑스레이를 찍으면 진단방사성 전문의가 그걸 읽어서 전달하면 담당의가 전달한단 말이에요. 이런 체계가 있는데 어떤 점에서 아무리 내 눈에 띄는 정확도가 있다고 하더라도 기상청과 언론 보도를 좀 분리해야지 결국은 언론 보도에 나타난 날씨 정보를 잘 못 믿겠으니 기상청을 내가 직접 상대하겠다. 우리 기상청도 못 믿겠으니 외국 기상 예보와 내가 직접 상대하겠다라는 건데 어떤 점에서 굉장히 우리는 다 아마추어이기 때문에 불법 의료 행위처럼 불법 기상 독해 행위도 될 수 있다. 이 불법이란 말은 위험도를 얘기하는 건데요. 네. 그런 점에서 좀 경보 없이 언론들이 위험할 수 있다. 혼자 직접 읽는 거 이런 건 전혀 없이 재밌다고만 너무 유의성 기사로만 만드는 게 아닌가라는 생각이 듭니다. 네, 좀 전에 그 뭐 점쟁이에서 그런데 그 여러 가지 뱉어서 하나 맞으면 오 막 신뢰하게 되는 거거든요. 자, 지난주 태풍 바비가 한반도에 상륙하기 전에도
언론들이 일제히 역대급 태풍이라면서 위험성을 강조를 했습니다. 그런데 수도권의 태풍 피해가 예상보다 적었죠. 그러자 일부 언론이 바비의 위력이 역대급까지는 아니었다. 기상청 예보에 대해서 또 쓴소리를 했습니다. 태풍을 예보할 때와는 또 180도 달라진 태도는 저희가 어떻게 좀 해석을 해야 될까요? 네. 아니 근데 언론은 날씨를 아까 말씀하셨지만 예보할 수 있는 건 아니잖아요. 기상청 자료를 받아서 그렇죠. 보도하는 거잖아요. 엄밀히 얘기하면. 그러면 이런 태도가 막 그렇게 잘못된 것 같지는 않은데 이 잘못이십니까? 어떻게 보세요? 신방실 기자. 예. 네, 그래서 기상청에서도 태풍의 위험도를 얘기할 때 풍속이나 지난 바비 같은 경우는 서해로 북상하기 때문에 바람이 강했고, 그래서 뭐 초속 10m, 20m 하면 잘 와닿지가 않잖아요. 그래서 요즘은 기상청이 되게 대중적으로 시속으로 다 바꿔서 표현을 하고 있어요. 그게 작년까지는 없었는데 올해부터 아예 시속을 먼저. 그래서 뭐 초속 60m면 시속 218km에 달리는 자동차에서 맞는 바람 같다. 이런 식으로 얘기를 하면서 그런 표현들을 쓰거든요. 사람이 날아가거나 가로수가 뿌리채 뽑히고 뭐 커다란 바위가 날아갈 수 있고. 근데 그런 얘기를 했을 때 언론에서는 이런 위력을 대부분 강조하는 제목을 뽑고 관행적으로 늘 그래 왔던 것 같고, 예. 그게 만약에 예상보다 약했을 경우에는 또 기상청을 비판하긴 하는데 예. 이런 관행들은 계속 있었고 또 이런 거를 기사를 또 사람들이 많이 보는 경향이 있기 때문에 그냥 뭐 초속 50m 강풍, 뭐 동반 이런 거보다 뭐 사람이 날아가거나 뭐 어떤 집이 뭐 부서질 듯한 바람 이런 식으로 해서 보도를 많이 하는 것 같아요. 그 지면 기사만 대놓고 또 비판을 할 수 없는 게 지면과 방송의 그 차이점이 분명히 있잖아요. 사실 네. 방송은 계속해서 기상 정보를 제공을 하는데 지면은 그렇게 못하는 한계가 있지 않습니까? 아, 네, 맞아요. 예. 예. 그래서 사실은 더 자극적으로 지면에서는. 그래서 저희는 사실 저희가 뭐 재난방송 주간 방송사고에서 이런 어떤 재난을 보도할 때 예. 약간 중계식, 그다음에 뭐 물폭탄, 약간 전쟁을 연상시키는 용어는 쓰지 말아라, 이런 어떤 지침이나 내부적인 매뉴얼이 굉장히 만들어져 있는데 예. 어떤 일간지나 이런 걸 봤을 때 이번 태풍에 대해서도 제가 되게 눈에 띄는 기사들이 어떤 이 태풍이 경남 해안을 때린다, 뭐 이런 표현들이 너무 많은 거예요. 제목에 때린다. 친다. 예, 부산 친다. 뭐 9호 태풍. 그래서 아니 굉장히 거기 뭐 부산이나 경남 해안 쪽으로 상륙하는 건 맞지만 되게 공격적이고 좀 가학적인 제목이 많은 거예요. 그 지역에 사시는 주민들 입장에서는 정말 장마에 부산 같은 경우는 뭐 장마로 피해도 굉장히 컸었고 그때 침수도 많이 됐고 인명 피해나. 근데 또 때린다, 친다 이런 표현으로 태풍이 가니까 이런 건 되게 잘못되지 않았나 제가 뭐 하는 생각이 뭐 들었습니다. 웃음기 빼고 말씀을 드리면 그 우리나라 언론이 지켜야 될 그 준칙 뭐 이런 것들이 몇 개가 있는데 그중에 대표적인 게 자살 보도 준칙이 있고 그다음에 감염병 보도 준칙이 있고 이번에 이제 개정된 그다음에 또 한 가지가 재난 보도 준칙이 있어요. 근데 그 재난 보도 준칙 그 세 가지의 공통점은 사실 국민의 건강, 안위, 안정 이런 것들과 직결되기 때문에 우리가 한 배를 탔다고 생각하고 조금 뭔가 지키자라는 거였거든요. 그래서 그 부분에 있어서는 아까 이제 기자님 말씀하신 것처럼 자극적이라든가 어떤 지역을 뭐 이렇게 혐오 가능성이 있을 법한 거라든가 그런 걸 좀 조심하자고 하는데 아까 이제 얘기가 나왔던 것처럼 약간 클리셰처럼 웬만한 그 날씨는 전부 역대급으로 포장이 돼 있어요. 이게 약간 최근에 뭔가 해시태그 문화 이런 걸로도 연결이 되는 것 같고 어떤 기사든지 간에 어쨌든 클릭되고 장사를 좀 해야 되겠어. 뭐 이런 부분도 좀 없지 않아 보이는 것 같습니다. 그래서 보면 수치는 있는데 그 수치를 역대급으로 계속해서 해석하고 있어요. 그러니까 무조건 웬만하면 다 역대급이라서 그 부분에 있어서는 엄밀하게 따지면 재난보도 준칙에도 상당히 위배되거든요. 그래서 그런 부분은 좀 챙겨야 되지 않을까라는 생각이 듭니다. 실제로 근데 시청자들, 뭐 독자들 입장에서는 그런 어떤 뭐 무슨 헥토파스칼 뭐 이런 수치보다는 뭐 8월 23일 중앙 뭐 사람 날아갈 정도, 그다음에 8월 25일 매경 전국 덮친다, 매미보다 강한 놈, 그다음에 8월 26일 사람 날리고 차 뒤집는 수준, 이런 게 그냥 눈에 먼저 들어오거든요. 그러니까 이런 것들을 쓰지 말도록 지양을 해야 되는 거죠, 신방실 기자. 이거를 네. 좀
제가 날짜 가려보고 사람들에게 언제적 기사인 줄 아시겠습니까? 질문을 던지면 네. 아마도 올해 기사가 아니라 각각 기억에 남는 태풍에 대한 기사다라고 대답할지도 모를 듯합니다. 맞아. 무슨 말이냐면 이 클리셰가 굉장히 너무 반복되고 있어서 거의 매번 태풍 올 때마다 하는 듯한 그런 기시감이 있고요. 무엇보다도 언론사에서 예측은 과감하게 하고 결과는 아주 엄격하게 심판관으로서 하고 있는 측면이 또 큽니다. 과학적으로 오히려 수치를 얘기하는 게 어렵고 전달해야 된다면 저는 이거 볼 때마다 의심이 들었어요. 사람 날아갈 정도면 몇 킬로여야 돼요? 어린입니까? 노인입니까? 아니면 건장한 남성입니까? 이거는 굉장히 비과학적이고 다만 공포감을 불러일으킬 뿐이죠. 또 한편으로 차 뒤집는 수준도 차도 굉장히 다르고요. 돌이 뭐 이런 모든 것들이 생각보다 일상에 굉장히 근접한 용어 같지만 결론적으로 오히려 공포감을 높이다 보니 거듭되면 둔감해질 수 있는 요소가 너무 많은 거예요. 그래서 저도 이번에 그랬어요. 뭐 창문에 뭘 붙여야 되나 말아야 되나 이런 과거에 떠오르지만 과도하게 하루 종일 비슷한 말들을 언론 보도에서 강조하다 보면 오히려 위험에 대해서 좀 경보가 돼야 될 것이 둔감해질 수도 있는데 이러고 나서 또 조용히 지나가면 조용히 지나갔다고 예보가 틀렸으면 틀렸다고 언론은 탁 모습을 바꾸고 심판관으로 다시 등장을 하는 겁니다. 이래서는 안 된다라는 생각이 듭니다. 자, 지난 7월이죠. 7월 역대급 폭염 온다라고 전한 조선일보도 한 달 뒤 기사에서 올해 역대급 폭염을 예상했던 기상청이 또다시 오보청이라는 오명을 쓰게 됐다라고 짚었습니다. 그런데 신방실 기자가 확인한 바로는 언론 보도와 기상청이 발표한 여름철 전망의 그 뉘앙스가 좀 달랐다면서요. 어떤 측면에서 그런 거예요? 네, 지금까지 기상청을 출입하면서 정말 오랫동안 여름철 전망에 참여를 하거든요. 1년 중에 가장 큰 이벤트예요. 그리고 기자들이 제일 많이 모이고. 근데 올해 여름철 전망 같은 경우는 이제 여름 전망을 하고 나서 역대급 더위에 대한 기사들이 쏟아져 나왔고, 근데 자세히 봤더니 기상청 보도자료나 그날 브리핑에서는 절대 이런 얘기가 없었거든요. 아, 그래요? 그런 왜냐면- 단어 자체가 네. 없군요. 왜냐면 기상청은 제가 알기로 굉장히 보수적인 기관이고 말을 굉장히 조심하고 아끼고 이런 역대급이라는 표현을 좋아하는 건 정말 기자들이거든요. 그래서 여름철 전망을 했을 때도 6월에는 낮더위가 오고 7월 하순부터 본격적인 원래 제일 더울 시기잖아요. 7월 하순, 8월 상순. 근데 사실 기상청이 이렇게 얘기를 했는데 올해가 북극발 찬공기 영향을 받으면서 7월이 너무 시원했던 거예요. 그러면서 이제 이 예보가 엇나갔다 하면서 오보 하면서 역대급 오보 이런 보도들이 많았는데 기상청에서는 사실은 좀 여름철 전망이 잘 맞지 않거든요. 맞을 확률이 절반 정도 조금 넘는 수준, 장기 예보는. 근데 이번에 이렇게 역대급 어떤 더위에 대한 오보는 기상청이 한 게 아니라 언론이 한 건데 좀 억울한 면이 있고요. 올해 같은 경우는 이제 코로나19 상황에서 처음 맞는 여름이잖아요. 그래서 기상청의 얘기를 들어보면 국민들이 마스크도 써야 하고 고령자들. 그래서 더위까지 오면 얼마나 힘들겠냐. 그래서 올여름 전망은 좀 친절하게 자세하게 해보자라는 그 자세를 가지고 좀 구체적으로 이렇게 발표를 한 게 오히려 발목을 잡았다. 왜냐면 6월 낮더위, 뭐 7월 하순, 8월 초 폭염 이렇게 자세하게 발표를 한 적이 없거든요. 예. 그냥 올여름 기온이 평년보다 비슷하거나 네, 네. 높거나 낮다 이 정도로 발표를 하거든요. 경향성에 대해서 계산을 해서. 근데 올해는 이렇게 좀 구체적으로 했는데 7월에 오히려 저온 현상이 나타나면서 이런 식으로 되고 또 역대급이란 말 정말 기자들이 좋아하는데 저도 장마가 이렇게 길어지면서 또 더위가 안 찾아온 거죠. 서늘하고 비가 굉장히 많고 54일 동안 중부지방의 장마가 끝없이 이어지면서 코로나19 때문에 굉장히 우울하고 힘들고 이런 데다가 장마까지 기상청이 끝난다 해도 안 끝나는 거예요. 8월 초에 끝날 거다 했는데 8월 16일 날 끝났거든요. 그러니까 아마 그거에 대한 또 어떤 반감이나 이런 것 때문에 기상청에 대한 비난이 더 이렇게 집중되지 않았나 이런 생각이 들어요. 아니, 그럼 구체적으로 기상청의 어떤 표현을 언론이 역대급 폭염이라는 단어를 쓴 겁니까? 네, 구체적으로. 기상청이 정확하게 뭐라고 했냐면 올 여름철 기온이
평년보다 0.5에서 1.5도 높고 작년보다는 0.5도에서 1도가 높겠으며 이런 식으로 얘기를 했어요. 평년이 뭐죠? 네, 바로 그거죠. 평년이 지난 30년간 평균한 값, 평균 기온. 그러니까 기후는 장기적인 트렌드를 봐야 하기 때문에 1년, 2년 자료는 안 되고 30년 정도는 봐야지 이게 평균 값, 평년이라고 합니다. 그래서 기상청에서는 친절하게 한다고 평년보다는 한 0.5에서 1.5도 높겠으며 지난해는 또 기억이 있을 거 아니에요, 사람들이. 네. 작년보다는 또 0.5에서 1도 높겠다라고 굉장히 이렇게 구체적으로 했는데 오히려 이게 언론에서는 기자들은 아, 평년? 작년? 그래, 무조건 높네 하면서 역대급 폭염으로 둔갑을 하게 된 거예요. 그러면 지난 30년보다 1.5도 높을 거라고 했으면 네. 역대급 폭염 아닙니까? 아, 그건 아닙니까? 아, 죄송해요. 뭐 듣고 보니 그럴 수도 있겠네요. 수도 있겠는데요? 아, 그런 생각이 좀 드는데. 아니 이게 날씨 예보라는 게 기본적으로 이제 정보기 때문에 또 이게 이 정보에 되게 민감하게 반응하는 생활을 하시는 분들이 있잖아요. 그러면 이게 정보로서 다가와서 정보로서 각인이 돼야 되는데 네. 언론은 이것을 팔아야 되는 상품으로 보다 보니까 이제 과대 포장을 하고 그래서 역대급이라는 포장을 했다가 또 그게 아닌 걸로 드러나니까 또 역대급 오보라고 또 다시 포장을 한 것 같아요. 그러니까 이게 말씀하신 대로 정보를 전달하는데 효과적이면은 모를까 오히려 이게 정보는 날아가고 상품 껍데기만 남을 수 있는 가능성도 있다. 그럴 위험도 있다. 그러면은 사실 날씨 정보를 전달하는데 언론은 실패했다라고 볼 수 있는 거고 제가 한 가지 더 지적하고 싶은 게 지금 이제 뭐 가령 오보청이다, 뭐 역대급 오보다 이거 조롱하는 거잖아요. 그러니까 우리 사회에서 언제부턴가 조롱이 날카로운 비판의 다른 말처럼 인식이 되고 있어요. 특히 SNS에다 보다 보면 유명인들이 조롱을 굉장히 많이 하는데 비판을 하기 위해서. 이게 언론의 영향도 있다고 보거든요. 근데 조롱과 비판의 차이는 결국 듣는 사람으로 하여금 귀를 기울이게 하느냐 등을 돌리게 하느냐의 차이인 거잖아요. 네. 그러면 언론은 사실 조롱이 아니라 비판을 하는 게 맞다라는 생각도 듭니다. 제가 좀 찾아봤는데 뭐 일반화시킬 수는 없겠는데요. 그 해외 언론사 같은 경우는 특정 언론사는 그렇게 두 개를 구분하더라고요. 그러니까 예를 들어 날씨 정보가 있고 생활 정보가 있는 거죠. 그러니까 날씨 정보는 완전히 과학의 영역이니까 수치가 많아요. 그러니까 기껏해야 이제 무슨 심벌이 보이고. 근데 이 날씨면 평균적으로 이러이러한 거는 이 정도는 조심해야 되겠다는 생활 정보로 나와요. 근데 우리나라 이렇게 환경을 보면 이게 두 개가 섞이지 않았느냐라는 생각이 좀 들거든요. 근데 이게 보면 명목 변수가 있고 비율 변수가 있잖아요. 그러니까 기상은 상당히 과학적인 거니까 비율을 통해서 이렇게 얘기를 하는 게 맞죠. 그러니까 CNN도 그렇게 하더라고요, 보니까. 근데 우리나라는 그렇지 않고 우리나라에만 있는 것은 아니겠습니다만은 마치 날씨 읽어주는 예보관이 있는 거예요. 그러니까 그분들이 이제 얘기를 해줘야 되는데 아무래도 언론에서도 압박도 되고 그다음에 대중도 호응하니까 약간 도사님화 돼야 되는 거예요. 오늘의 날씨는 어떻게 되겠습니까? 막 이렇게 해서 맞춰야 되는 건데 과학자들한테 사실 그거 하라는 것은 조금 무리가 있기도 하거든요. 그러니까 이번 차제에 이게 장기적으로 되면은 조금 불안정해서 계속해서 막 이 상황이 될 거 아니에요. 역대급이다, 안 맞았다, 뭐 오보청이다, 뭐 이렇게 될 테니까 아까 기자님 말씀하신 것처럼 돈을 많이 들여서 지금 우리가 개발을 해놨잖아요. 그리고 유럽 모델은 34개국인가 개발을 같이 했다는데 34개국 아니면 또 못 쓰게 한대요. 그러니까 어쨌든 지금 과도기에 있는 것으로 파악이 되니까 조금 들어주고 그다음에 CNN이나 다른 해외 언론사에서 어떻게 날씨를 전하는지도 한번 벤치마킹 할 수가 있지 않을까라는 생각이 듭니다. 신방실 기자 보기에도 이 방금 유 교수님 말씀하신 것처럼 생활 정보와 기상 정보가 혼용이 돼서 전달이 되는 거는 좀 약간 위험할 수도 있겠다라는 생각이 듭니다. 네, 맞아요. 기상청에서 예보하시는 분들 마인드는 말씀하신 것처럼 본인들은 과학자다. 우리는 과학을 하고 사이언스를 하고 날씨 예보라는 게 어차피 이 혼돈의 영역에서 미래를 내다봐야 하는 거기 때문에 나비 효과라는 말이 있잖아요. 초기값 하나가 뭔가 조금만 잘못돼도 전혀 다른 결과가 나오고 나비의 날갯짓이 태풍을 만들고 이런 현상들이 있기 때문에 불확실하고 언제나 변화 가능성이 크거든요. 근데 기상청은 그렇게 생각하는데 기상청의 정보를 받아들이는 사람들은 그렇게 생각하지 않습니다. 조금만 틀리고 태풍의 경로가 당연히 100% 완벽하게 예측을 할 수 없고 추후의 분석을 통해서 미국 예보는 어땠고 우리는 어땠고 분석을 하거든요. 일본 기상청이고 오차는 범위가 어느 몇십 킬로였다. 이런 식으로 하고 그 오차를 줄이기 위해서 또 노력을 하고 하는 건데 그게 틀리는 것들을 용납하지 못하고 심지어는 그런 것도 있었어요.
계속 매일매일 태풍 경로가 달라지잖아요. 매일매일 새로 발표하거든요. 그래서 뭐 태풍 바비 같은 경우에도 서해상으로 들어오기 하루 전에는 남해안 상륙으로 미국이나 일본이나 우리나라 다 얘기를 했는데 하루 만에 서해상 들어온다고 하면 또 사람들이 아 이것 봐 또 딴소리 하네 뭐 이런 식으로 얘기를 하는데 그게 자연스러운 현상이거든요. 예, 예. 기압이 움직이기 때문에. 그래서 그런 과학적인 영역이고 사람들이 필요로 하는 생활, 날씨 정보 같은 거는 기상청이 아니라 그냥 민간 기상회사들 있잖아요. 뭐 어디 낚시 가기 좋은 날씨, 골프 치기 좋은 날씨라든지 이런 것들은 그런 회사들이 그냥 서비스하고 또 뭐 노르웨이 뭐 기상청 앱이나 윈디 같은 보기 좋은 가독성이 좋은 앱을 만들어서 심볼도 예쁘고 솔직히 기상청이 날씨 알림이라는 앱을 처음으로 만들었는데 너무 보기가 불편하고 그런 건 민간의 영역으로 해서 민간에서 정말 가독성 있고 내가 있는 위치의 날씨를 시간대별로 그런 서비스를 하는 게 맞다고 봐요. 아니 오늘따라 제가 유독 좀 소외되는 느낌인데 그동안에 우리 제이가 항상 했던 얘기가 언론은 어려운 정보를 대중의 언어로 쉽게 전달해야 된다 이렇게 말씀하지 않았습니까? 근데 이 날씨에 대해서만큼은 조금 다른 얘기가 오고 가는 것 같아가지고 아니 틀린 기상청의 잘못이지 대중의 언어로 전달한 언론이 저는 뭐가 그렇게 잘못됐는지 저는 아까 역대급부터 한 번 더 그래서 짚고 넘어가고 싶어요. 네. 역대급이라고 표현을 하면 제 기억에 94년과 2018년 더위가 기억나거든요. 그 정도 돼야 역대급인데 아까 최욱 씨 가짜 뉴스 만들었잖아요. 작년보다 1.5도 더우면 역대급 아닙니까? 라고 말씀하셨고 우리 그냥 웃고 넘어갔는데 웃고 넘어가면 안 되는 문제라는 겁니다. 역대급이라는 거는 정말 몇십 년에 한 번씩 쓸 수 있을 정도의 급격한 차이가 있을 때 쓸 수 있는 말인데 언론이 너무 쉽게 쓰고 있다는 생각이 들고요. 또 하나는 언론이 그런 어려운 기상 용어나 우리가 체감하기 어려운 퍼센테이지를 어떻게 전달하느냐인데 가령 이런 겁니다. 지금 우리 미세먼지 좀 둔감해졌죠. 마스크 거의 다 쓰고 다니고 비가 많이 와서. 근데 미세먼지 한동안 굉장히 아주 예민할 때가 있었거든요. 이제 그런 부분에 대해서도 아직 시민에게 굉장히 체감으로 아 이건 정확하다라고 느껴질 만한 기상 언어가 없어요. 이거는 저는 언론이 개발해야 된다 생각을 하고요. 또 하나 뭐냐면 빨래 말리기 좋은 날씨로 알려줬던 기억이 저한테 있는데 최근에 거의 건조기 많이 써서 빨래 말리는 걸로는 실생활과 굉장히 거리가 멀다는 겁니다. 그리고 이 역시도 언론이 실제 우리에게 필요한 기상 언어가 체감으로 하는 게 무엇인지에 대해서 좀 책임감을 가지고 전달을 해야 되는데 너무 기상청 탓을 해서 어차피 좀 원소스가 좀 부정확하니까 이렇게 전달할 수밖에 없어요라고 얘기하는 거는 어차피 우리가 해석할 수 있는 능력이 없는 일반 소비자들한테는 굉장히 좀 무책임하고 좀 게으른 변명이 아닌가. 라는 생각이 들기도 합니다. 예. 제 기억이 맞다면 이전 과거 몇십 년 동안의 날씨 예보와 지금의 날씨 예보 굉장히 예전에 비해서 많이 좀 복잡해졌다라는 생각이 들어요. 예. 그게 이제 좀 기후 변화와 좀 관련이 있지 않을까 그런 얘기들을 많이 하지 않습니까? 그런데 사실 뭐 태풍이나 장마 폭염 이런 것들은 매년 사실 반복이 되는 거고 사실 저희가 뭐 몇 년도에 뭐 태풍이 몇 개 왔고 폭염이 며칠 있었고 이런 거 다 기억을 못 하잖아요. 그런데 이거를 너무 좀 다들 언론에서 또 기후 변화와 이렇게 연결 짓는 건 아닌지 좀 무리하지 않나 좀 그런 생각이 들거든요. 어떻게 보세요, 신방실 기자? 네. 네, 그래서 한동안 기후변화 얘기가 언론에서 너무 많이 나와서 사실은 식상할 정도다 이런 대중들의 반응이 많았거든요. 뭐 기후변화로 뭐 어떤 아열대 작물들이 뭐 재배가 된다 아니면 커피를 어디 뭐 강원도에서 노지 재배를 한다 이런 식의 그런 보도들이 많았는데 최근 들어서 제가 뭐 기상 전문 기자로 이제 취재를 하고 하다 보면 최근엔 정말 좀 달라진 걸 몸으로 체감할 수가 있었던 것 같아요. 그래서 2018년도 앞서 말씀을 하셨지만 정말 31일이 넘는 전국의 폭염 일수가 이어졌고 2019년도에는 태풍 7개가 왔고 그래서 2년 연속 이렇게 기상 이변이어서 올해는 좀 잠잠하나 했더니 정말 정말 애를 안 먹이던 장마가 올해는 애를 먹이고 있잖아요. 그동안 계속 마른 장마였고 장마의 존재감이 없었거든요. 근데 장마가 이렇게 끝나지 않고 이어진 것도 관측 이후 처음이고 이후에 태풍도 길이 열리면서 북상이 이어지고 그래서 최근에 나타나고 있는 이런 현상들은 정말 기후변화. 그래서 요즘은 기후변화라는 말을 안 쓰고 기후위기라는 말을 쓰고
더 나아가서 기후 재앙이라는 말까지 쓰거든요. 그래서 과거에 세계 기상기구가 이제 뭐 비정상이 정상이 되는 뉴 노멀이 올 것이다 이런 얘기를 했었는데 그 이후에 정말 이런 기후 위기가 현실이 되고 있는 걸 체감을 하고 있고, 그래서 전 세계적으로 뭐 코로나19가 올해 초부터 유행을 했잖아요. 팬데믹 선언이 나오고 이랬을 때 인류는 뭐 코로나19 이후에는 전혀 다른 시대를 살게 될 것이다 라는 얘기를 했는데, 같은 방식으로 올해 어떤 이 역대급 장마를 겪은 뒤에 우리나라 어떤 예보라든지 그다음에 날씨에 대한 언론들의 어떤 자세나 태도가 또 그 이전과는 달라야 하지 않을까 이런 식의 생각이 들고, 저 또한 좀 어떻게 좀 달라져야 하지 않을까 이런 생각을 하게 됐더라고요. 그러니까 기후 위기, 기후 변화가 왔다라는 건 네. 사실이네요. 네네. 그렇죠. 예. 이게 먼 미래의 얘기가 아닌 건데 우리 언론도 그러면은 조금씩 이 문제에 좀 주목을 하고 있는 것 같습니다. 최근 기후 변화가 우리 삶에 미치는 영향을 잘 보여준 보도를 J픽으로 좀 짚어보도록 할 텐데요. 경향신문의 기획 보도거든요. 기후 변화의 증인들입니다. 옛날에는 막 5mm, 6mm 해가지고 막 바꿔 입었거든요, 겨울에는. 근데 이제는 이제 아래 거 위에 거 다 3mm만 입어도 이제 4-5시간은 참아요. 변화돼가는 게 너무 안타까워요. 진짜 증인하고 싶어요. 근데 이제 20년 전부터 그 부분이 이제 눈에 확연히 들어오기 시작하니까 겨울에 숲이 푸른색이 없어져요. 그러면 회색 지대로 변하는 겁니다. 과거 100년 대비 1도가 채 안 오르는 그런 시점에서도 이런 극한들이 일어나는 거기 때문에 2도, 뭐 3도, 4도까지 오르게 되면 우리가 지금 겪고 있는 이런 폭염이라든가 집중호우들이 더 강하게 3배, 4배 이렇게 늘어날 수 있다는 그런 가능성을 암시를 해준다고 보시면 될 것 같아요. 네, 사실 그 기후 변화 이 단어는 많이 들었는데 내일처럼 느껴지진 않거든요. 먼 미래 맞아요. 아니면 뭐 나 다음 세대의 문제 정도로 느끼고 살아왔는데 이 기획 기사를 보면서 내 문제로 다가왔습니다. 이런 공을 인정받았는지 한국기자협회 이달의 기자상을 받았습니다. 훌륭한 기사예요. 저도 어떻게 보셨습니까? 이게 바다 농장 산 도시 이렇게 위치 장소를 달리해가면서 기후나 환경에 대한 전문가가 아니라 그 일상을 사시는 분들이 자신의 이야기를 자기가 느끼는 기후 변화, 기후 위기에 대해서 얘기하는 게 훨씬 더 실감나게 다가온다라는 생각이 들더라고요. 그러니까 그 영상도 봤는데 그 제주 분이 감태가 그러니까 해조류죠. 감태가 없어져서 소라 잡기에는 좋지만 이게 좋은 현상 아닌 것 같다. 이 말씀을 되게 담담한 어조로 하시고 이 영상에 등장하는 모든 분들이 다 담담한 어조로 말씀하시는데 굉장히 임팩트 있게 다가와요. 그래서 예전에 그 경향이 했던 산재 기획 보도도 저는 가장 좋았던 게 산재 문제가 나의 문제처럼 느끼게 했던 거였거든요. 이번에 기후 위기 기획 보도 역시도 이게 지금 나와 내 주변에 이미 가까이 와 있는 나의 위기가 나에게 영향을 미칠 수 있는 위기가 될 수 있다라는 그 효과를 제대로 전달한 기사가 아니었나라는 생각이 듭니다. 저도 환경 변화가 인간의 삶에 영향을 미친다 많이 들었지만 이게 체험 가능한 어떤 영역에서 제공이 되지 않으면 되게 먼 일처럼 느껴져요. 영화 인터스텔라나 최근에 개봉한 테넷처럼 미래 세대가 우리를 응징하는 문제 정도로 되게 SF적인 상황을 생각하기 마련인데, 지금 머릿속에 잔영이 남아있던 고성 산불 문제라던가 이렇게 최근의 일들을 환기시켜 줌으로써 먼 미래의 일이 아니라 기후변화로 인한 이런 것들이 결국 우리의 일이고, 제가 가장 좋았던 그 기사에 좋았던
놀랐던 거는 영화를 예로 들기도 했지만 눈에서 보여지는 사실 제가 좀 우리나라 기상 보도에 있어서 좀 아쉬움 중 하나는 뭐냐면 재난임에도 불구하고 스펙터클의 장면처럼 장면을 좀 제공하려는 욕심들이 늘 있었는데 그게 아니라 좀 삶의 문제로 좀 가라앉혀서 보여줬다는 게 좀 의미 있었습니다. 네. 기후변화의 증인들 어떻게 보셨습니까? 기상 전문 기자로서 신방실 기자. 아, 네. 그러니까 저희도 기후변화라는 문제를 다룰 때 되게 거대 담론적으로 접근을 하고 저희가 뭐 9시 뉴스에 기획을 했을 때 IPCC 보고서나 뭐 이런 것들이 어떤 이슈가 있을 때 뭐 심층 보도를 하는데 그런 것들이 현실이랑 괴리감이 굉장히 많거든요. 기후변화들 뭐 시나리오나 이런 걸 보면 모델에 의해서 금세기 말 거의 대부분 시점이 금세기 말에 해수면이 얼만큼 상승하고 이런 것들이기 때문에 대부분 내일이 아니다 이런 생각이 많은데 방송에서 뭔가를 좀 보여주는데 저희는 늘 데일리 뉴스를 하니까 한계가 늘 있었던 것 같아요. 그래서 좀 심층적으로 1시간짜리 프로그램이나 이런 거에서 한다면 좀 경향신문에 이런 기획 같은 걸 좀 해볼 수 있을 것 같은데 그리고 이걸 보면서 드는 생각은 저희가 뭐 폭우가 오거나 장마가 길거나 했을 때 거리에 나가서 늘 인터뷰하면 나오는 얘기들이 이런 거거든요. 그러니까 80이 넘으신 뭐 할아버지 할머니가 내가 80 평생 살면서 이런 비는 처음이다. 아니면 한강이나 겨울에 내가 어렸을 때는 한강에서 스케이트 타고 우리가 놀았는데 지금 얼지가 않는다. 그러니까 이런 생생한 얘기를 솔직히 방송 기자들이 현장 나가서 많이 듣는데 저희는 그냥 이런 어떤 기획이나 이런 좀 사람들한테 와닿는 거를 만들어야겠다 이런 생각은 잘 못한 것 같아요. 늘 약간 데일리 뉴스 만드는데 좀 급급. 아니 근데 뒤집어서 생각을 하면 어떻게 보면은 긴 시간을 들여서 사실 다큐멘터리 형식으로 기후 위기에 대해서 다룬 프로그램들이 꽤 많았거든요. 근데 오히려 데일리 뉴스 방송에서 이런 것들을 좀 발굴을 해서 이런 기후 위기가 닥치고 있다. 사실 그 할머님의 말씀도 달리 해석할 수 있는 부분인데 그런 것들을 좀 이렇게 좀 첨언을 해서 좀 생산적으로 기사를 매일매일 이렇게 발생을 하게 하면 어떨까 그런 생각을 저는 좀 해봤습니다. 장기 기획을 해서 그렇죠. 아예 기후변화 관련해서 KBS가 이런 식으로 연속 보도를 한다. 여력이 좀 안 되나요? 네, 저희는 일단 저희가 사실 사시사철 재난을 저희가 취재하다 보니까 필드에서 뛰는 기상 전문 기자가 3명 있거든요. 근데 최근엔 저희를 재난 전문 기자로 아시는 분들이 부쩍 늘 정도로 코로나19도 저희 영역이 됐고 그다음에 뭐 산불이나 미세먼지, 사시사철 너무 바쁘고 사실은 이게 변명 같지만 틈이 없고. 알겠어요. 당분간 경향신문 읽을게요. 경향신문 저 너무 좋아합니다. 관련 그 정보가 좀 모여 있는 곳이 있더라고요. 우리나라에도 기구가 국가 기후변화 적응센터가 있어요. 그리고 사실은 여기 경향신문에서 말하고자 하는 어떤 그런 팩트들 그런 것들은 여기 정리가 좀 돼 있거든요. 근데 이 경향신문이 좀 돋보였던 것은 전형적인 이 그 기사거리를 찾아서 뭔가 기사화하는 거가 아니라 소비자 입장에서 나온 것 같아요. 그래서 뭔가 니즈나 욕구에서 출발했기 때문에 나 저거 내 얘기야라는 그런 팩터가 있기 때문에 굉장히 좀 와닿기도 하고 기후변화 그러면 사실 어렵지 않습니까? 근데 저게 굉장히 좋은 뭔가 템플릿을 보여준 것 같아서 향후에 뭐 바쁘다고는 하셨지만 그 센터와 뭔가 그 콜라보가 돼서 전형적으로 소비자 입장을 풀어내는 그런 그 시리즈 기사가 되면 다음 상은 방실 기자님한테 가지 않을까라는 생각이 좀 들고. 아니 예전에 사실 경향신문의 산재보도 그 최욱 씨가 한번 일침을 놓은 적이 있었어요. 이거 너무너무 좋은 기사인데 클릭 수를 봤더니 너무 형편이 없더라. 근데 제가 이번에 기후변화의 증인들 아래 이렇게 클릭 수, 조회수를 봤더니 채 1000이 되지 않습니다. 이렇게 좋은 기사, 좋은 기획 보도가 있는데도 참 아쉬워. 그게 너무 안타깝다는 거죠. 맞아요. 그래서 정말 말씀하신 것처럼 콜라보할 수 있는 부분이 있으면 이 보도 오래 갈 것 같은데 우리 김용균이 있다라고 계속 얘기해서 아마 점차적으로 올라가는데 폭발적으로 트래픽이 증가했다 어떻게 찾아낼지 모를 정도로 묻히는 기사보다 아마 이런 집중적인 탐사 보도들은 계속해서 10년이 지나고 오히려 어떤 좀 20년이 지나도 그때 그 기사라고 남아 있어서 좀 아카이브로 남을 듯해서 너무 무력해하지 않았으면 싶기도 합니다. 자, 사실 이렇게 기후변화의 기후 위기의 심각성을 이야기해도 대중들이 이게 정말 내 삶의 문제인가, 당장 일상생활을 바꿔야 한다고
생각하기는 쉽지가 않거든요. 그렇다면은 언론들이 기후 변화 문제를 어떻게 좀 풀어가야 한다고 보시는지 얘기해 주세요. 찾아봤더니 사례가 조금 있더라고요. 아까 방금 경향신문에서 우리가 사례를 봤습니다만은 CNN에서 진행하는 프로젝트 플래닛이 있었어요. 예. 근데 정말 아카이브처럼 이렇게 한 편 한 편 한 편 많았는데 말씀하신 것처럼 그렇게 폭발적으로 막 조회수가 많아지거나 그런 모습들은 안 보였지만 이게 이렇게 겹치면서 굉장히 심층적으로 나가는데 아 이게 진짜 생활이구나. 물론 이제 미국적으로 풀고 미국 중심으로 풀긴 했습니다만은 그 사례가 굉장히 좀 보여졌던 것 같고요. 그리고 영국에서도 사실 이런 시리즈가 나가면 사회가 움직이더라고요. 그리고 대중은 생각보다 심층적으로 판단하고 이성적으로 판단하는 것 같아요. 그래서 뭐 낭중지추라고 합니다만은 만들 때는 어려운데 이런 시리즈가 계속되면 조만간 닥칠 세상에 뭔가 대비한다. 그리고 이게 진짜 네 삶이야라는 게 하면 굉장히 의미가 있지 않을까라는 생각이 좀 듭니다. 예, 신방실 기자는 어떤 노력들이 좀 네, 사실은 아까 뭐 기후 변화가 되게 먼 일이다라고 생각하면서 이제 관심이 없다 사람들이 하는데 그거는 기자인 저한테도 마찬가지로 좀 적용이 되는 얘기인 것 같아요. 그 기후 변화 얘기를 다루면 솔직히 저희는 어떤 기자가 취재를 해서 발제를 하면 그게 9시 뉴스에 잡히면 일단 약간은 최고로 여겨지는 분위기인데 9시 뉴스의 시간은 늘 한정돼 있잖아요. 뭐 2시간 하는 것도 아니고. 그러면 기후변화나 이런 먼 얘기들이 한두 번 이제 9시 뉴스에서 빠지고 늘 아침 뉴스로 넘어가고 이런 일들이 굉장히 많이 되풀이가 됐거든요. 그럼 기자들도 살짝은 거기에 이제 익숙해지는 거예요. 아, 이런 기획을 내면 안 좋아해. 그리고 9시 뉴스에 안 들어가. 품은 많이 들였는데 이게 조명을 못 받고 약간 인정을 못 받는다 이런 생각이 들면서 또 더 안 하게 되고 오히려 더 재난, 뭐 그림이 어떤 좋거나 약간 더 자극성이 있고 사람들을 딱 주의 집중시키는 이런 아이템들만 더 찾게 되는 경향이 있었던 것 같아요. 그래서 기후변화에 대해서 좀 언론사들이 이런 중요성이나 이런 걸 인지를 하고 언론사의 어떤 좀 의사를 결정하는 분들이 또 이런 생각이 있어야 하고 거기에 평기자들이 따라 붙어서 현재 기후변화가 어느 정도 수준까지 진행이 됐고 기후변화가 우리 삶을 어떻게 바꿀지 이걸 정확하게 알려주고 정보를 제공해 주는 게 언론의 역할일 것 같아요. 네. 그 기후재난 특별 대응반 구성 얘기는 어떤? 네, 이것도 저희가 보도국 안에서 예. 이런 얘기들이 있었고 최근에 장마가 이렇게 길어지고 태풍까지 오고 하면서 KBS가 좀 이런 쪽 보도에 약간 좀 소홀하거나 오히려 더 적극적으로 나서고 그렇죠. 발굴하고 또 기후변화의 최대 피해가 가장 소외되고 취약한 계층에게 집중이 되기 때문에 오히려 더 KBS가 나서야 하는데 좀 그게 소홀했던 게 아닌가라는 어떤 문제의식으로 최근에 이런 뭐 성명서나 이런 게 나오고 아마 거기서 팀을 꾸려서 좀 취재를 하지 않을까 싶습니다. 9시 뉴스에서 안 받아주면 더 라이브로 오세요. 가겠습니다. 그 받아주세요. 방법이 있었네요. 네, 몰랐네. 시청률이 훨씬 높죠. 높지 않나요? 저는 공영방송이 왜 필요하나라는 얘기 굉장히 요새 공격적인 질문들 많이 받잖아요. 이런 문제들이라고 생각을 해요. 왜냐하면 기후변화 문제는 우리가 급성질환이 아니라 굉장히 만성적 질환으로 생각해요. 다들 문제는 있다. 그러나 당장 죽을 문제 아니지 않느냐라고 만성질환이 되다 보니까 문제인데 그래도 저는 과학재난부도 있고 기상 전문 기자가 있는 유일한 방송국 아닙니까? 그 네 분이나 계시고 그래서 그런 점을 좀 살려야 되는데 이게 저는 한편으로는 KBS 공영방송만 그럴 것이 아니라 조금은 전문적 영역으로서 기상 전문 기자들이 각 언론사마다 좀 배치가 되어야 되지 않을까. 왜냐하면 이 기후 문제라는 게 좀 있으면 급성 질환으로 진짜 큰 경고음이 발생할 수도 있겠다는 예측이 되기도 하고요. 그래서 캘린더 보도식으로 이때쯤이면 장마니까 기후 보도 한번 해볼까? 그리고 큰 재난이 일어나면 그림이 되니까 한번 이걸 찍어서 보도할까? 이런 식으로 캘린더 보도식으로 위기가 닥쳤을 때만 출동하는 언론이 아니라 정말 만성 질환이라면 만성 질환에 대비하는 만성적인 예보팀 그리고 아주 집중적이고 긴 시간을 갖고 탐사 보도하는 팀이 있을 수도 있다라는 생각에 좀 모든 언론사에 이런 전문 기자가 마련되어야 되지 않을까 싶습니다. 그 2018년에 폭염으로 돌아가신 분이 142명이라고 그래요. 그러니까 이 숫자가 사실 믿기 어려운 정도로 큰데 더 놀라운 거는 뉴스타파가 1997년부터 2018년까지 통계청 사망 원인 통계를 분석했더니 폭염으로 사망한 분들이 가장 많이 그러니까 많이 발견된 곳, 그러니까
가장 많이 숨진 장소가 사업장이 아니라 집안이더라고요. 그러니까 모든 재난이 그러하듯이 이 기후 재난 역시도 굉장히 불평등하게 다가온다. 그 사회적 취약계층 사람들에게 훨씬 더 크고 지독하게 다가오는 이 재난 불평등 문제에 대해서 좀 언론이 더 관심을 가져줬으면 좋겠다라는 생각이 있습니다. 그리고 위기가 온다에 머무를 게 아니라 뭘 해야 된다라고도 같이 얘기를 해야 되잖아요. 그러니까 저는 사실 많이 아는 게 없어서 그냥 기후 위기 생각하면 쓰레기 줄여야지밖에 생각이 안 들어요. 근데 그게 여전히 실효적인 대책이라면 가령 지금 코로나 위기 때문에 마스크 쓰레기나 배달용기 쓰레기는 더 늘어날 거거든요. 그러니까 코로나19 위기 때문에 방역 수칙을 준수해야 된다라는 말도 당연히 해야 되겠지만 이것이 어쩌면 더 큰 위기로 기후 위기가 올 수도 있는 거잖아요. 그러면 같이 마스크나 배달용기 관련된 쓰레기 그런 거 줄이는 노력도 필요하다라는 얘기를 언론에서 좀 꾸준히 했으면 좋겠습니다. 네. 자, 저널리즘 토크쇼 저희 오늘 준비한 내용은 여기까지입니다. 오늘 함께해 주신 유현재 교수님, KBS 신방실 기상 전문기자 고맙습니다. 저희 방송은 KBS 1TV, 마이케이웨이브, 유튜브, 페이스북을 통해서도 만나실 수 있습니다. 언론개혁 끝까지 함께하겠습니다. 다음 주 일요일 밤에 다시 찾아뵙겠습니다. 고맙습니다.